మనలో చాలా మంది తుమ్ములను ఆపుకుంటూ ఉంటారు. ఏదైనా మీటింగ్ లో ఉన్న సందర్భంలో మనం అక్కడ తుమ్మటానికి ఇబ్బంది పడుతూ చాలా మంది ఆపుకుంటూ ఉంటారు. ఇలా ఆపుకోవడం వలన ఏం జరుగుతుందో మీకు తెలుసా? చెప్పు. తుమ్ము అనేది శ్లేష్మంతో గాలితో కూడిన గంటకు 160 కిలోమీటర్ల వేగంతో బయటకు వస్తుంది. తుమ్ముని ఆపడం వలన ఆ గాలి ఫోర్స్ చెవులలోనికి ముక్కల్లోనికి వెళ్లి చెవులలో కర్ణబేరి దెబ్బతింటుంది. ముక్కు పైన ఉన్న చిన్న చిన్న ఎముకలు కూడా దెబ్బతింటాయి. ఒక్కొక్కసారి మెదడు యొక్క రక్తనాళాలు కూడా పగిలిపోతాయి. అలాంటప్పుడు ప్రాణహాని కూడా సంభవిస్తుంది. తుమ్మేటప్పుడు మనం కళ్ళు మూసుకుంటాం, ఇది సహజం. ఆ సమయంలో కళ్ళు మూసుకోకపోతే మన కనుగుడ్లు బయటికి వచ్చేస్తాయి. వీడియో నచ్చితే లైక్ చేసి ఈ ఛానల్ని ఫాలో అయిపోండి.